বাবু আসে। পাগলা না জুগলা তে? আচ্ছা লোকটা, ভালো আচ্ছা লোকটা, পুছারি ক দি। এ বাবু, তোর নাম কি রে? মোর নামটা কবাও মেনা আছে, কবাও নাই মেনায় মোক। মোর নামটা খুঁটা কাটেছি মুই দাউ দিয়া, মোর নামটা হচ্ছে বাউদিয়া। আব মুই দেখামু। কালি কই না সন্তোষটা বর্ডারত যেতলা ভি বেরছানি বেটি ছিলে, আমাক সবাকে বাঁচাইছে। এ হয়? তাহলে সন্তোষটা আচ্ছা চেংড়া হয়। কেন কেন করে রাখিছে, রাখিছে যেরকম হয়। ঠিক করে রাখবে করনি, পাটালা। ওলা ওলা রাখি দিবে। তোক মুই আপনার দিল জান সে ভি বেশি চাহাছু। আর তুই মোক ওয়াস্তাই দিস না। পূজা, মক ভি থাছে তুই মোক মায়া করছিস, ম ভি তো তোক মায়া করছু। মুই আলা ইলা চিজত ওয়াস্তা নি করু। কেনে? কি কমি ছে মোর পর? নি জানে হামার বাপ দাদো ইলা দারু পানি, আলা হামা ডুবাছি ইলা দারু পানি। পহলে হামা চাস করি, তার বাদ হামা পেক টানি। পহলে হামা চাস করি, তার বাদ হামা পেক টানি। মালগাড়িরা ছান ছান কছে, গরুলা তো কোনকো হাগে কেনি। না কোসান হইছে গরুলার, না কুনো হইছে, আর আমাক লাগে ছান ছান ছান। এতে দিন সে তো খিলাছি গরুলা, হাগবা তো লাগে কমসে কম কনেক। হেতনা ছান তান ছেইনি, আব মুই দাসু ছান অনছিবা। লে বাবু, ভালো করে যাইস, ভালো করে রহিস, বেলা বেলা ফোন করিস, লে। বাবু, আচ্ছা সে যাইস বেটা, আর টাইমত খানা খাইস, আর ঘরের চিন্তা না লিস, তোর বাবা ঘরত ছে। হবে মা, অসল শরণ মা। তোক থাছে নি, আগ বাউজিরাক দিবা লাগা কয় নে, ওলা তানে তো আগ করে এনে ঘরত পড়াছিস। পাগল বেনালো তুই তো মোক, কোন মনে লাগালো তো তুই। পাগল বেনালো তুই তো মোক, কোন মনে লাগালো তো তুই। ঘায়েল বেনালো তুই তো মোক, কোন জাদু লাগালো তো তুই। ঘায়েল বেনালো তুই তো মোক, কোন জাদু লাগালো তো তুই, কোন জাদু লাগালো তো তুই। পাগল বেনালো তুই তো মোক, কোন মনে লাগালো তো তুই। পাগল বেনালো তুই তো মোক, কোন মনে লাগালো তো তুই। ঘায়েল বেনালো তুই তো মোক, কোন জাদু লাগালো তো তুই। ঘায়েল বেনালো তুই তো মোক, কোন জাদু লাগালো তো তুই, কোন জাদু লাগালো তো তুই। রবি, তোক না একটা কথা কবা ছিলে। কো না। কম না নি কম? কো না কো, কব তনে না মোক থা হবে। মোক না হোস্টেলত রবা হবে, মুই ডক্টর পড়িম। ঠিক আছে, তোর সপনা পুরা কবা যাবো জানাতে। মোর লাগাতে রবি হাজারো পাবো হবায়। বাবারা বেমারি হতে হতে মারা মামার ঘর কেনে গেছে? কা মার ঘর গেছে? তোক লাজ নি লাগেছে নুকা নুকা পরর গপলা শুনবা? হ্যালো। হ্যাঁ, মা। হামার গপটো কি হল পূজা? দাদা, তুই মোক চমকাই দিলো। ইয়া কাঁ ছে? ডিমকা দেউনারা। দেখি, কেতাখান ধনী ছিলে, গাড়ি ঘোড়া, মোটর সাইকেল ছিলে, আলা ঠেলা গাড়ি চলাইনে বেড়াছে। এ হাই, কি কব তো, ওরা আলা বহুটার চলন অবনতি হইছে। কি করি না আজি হামা, কি করি না আজি হামা, জাগা জমিন বহুর নাম দিয়ে। আজি হামা দুঃখে দিন যাছে, চক্কর চালি বহুর কারণে।